มันเบิดละทีเดียวเนี่ย กลอนลำ เบิดไปนำตำรวจว่างั้น ข่อยลืมเบิด ข่อยตื่น ว่าละที ว่าละที พอแล้ว เอา กินหญ้าไว้ถาเด้อมาเลย เข้าไปในท้องพระโรงซะก่อน เพราะว่าตอนนี้เป็นเวลาเที่ยงคืน เสนาอำมาตย์ผู้รักษานางมาลีจันทร์นอนหลับมิดซีรีบ่โจคนแล้ว ว่าแล้วท้าวกาลเกียรติสิเข้าไปเบิ่งกันนะ โอ้ นางมาลีจันทร์นอนหลับแก้ผ้าขาวจุนพุนอยู่เลย ขาวจุนพุนอยู่ เสื้อผ้าก็บ่ใส่ ผ้าห่มก็บ่ห่ม บาดนี้ปาโตหงายเติบเมิบอยู่ ตอนนี้คือ ท้าวกาลเกียรติก็เลยไต่เทียนส่องเข้าไปบาดนี้ มาลีจันทร์เอ้ย บาดเจ้านอนหลับแล้ว ก็ยังงามอยู่คือเก่า โอ้ย เกียรติเกษาหอดเต้าหอมกุ้มกินกัน หอมไหลเด้เด้อมอยากเซยส้มปวกกินลิน บอนซอกคอต่อเกี่ยมอยากดังตุยเบิ่งแท้นอ มาลีจันทร์บ่ทันอาบน้ำ หลับว่าที่เหลียวไปพ้อพระกายนางเริ่มเห็นอ่อน แม่หยังล่ะแม่ มาลีจันทร์บ่ตีนสิ้นเต็มมาหัวคักหัวแหน่เต็ม บ่แลซอกคอต่อแก้มอยากดังตุยเบิ่งแท้นอ โอ้ย หลับอยู่กับหัวเมียตด มาลีจันทร์ก็ได้ คันนางฮู้เมื่อพ้อเจ้าสิว่าซั่นใด อ่อนซ้อนหลายอยากเอาดังลงถุย เราจะพาถุยดูหลายตอน อ่อนซ้อนหลายอยากเอาดังลงถุย ตั้งแต่แอวน้อยถึงแก้ม แม่ หมู่เจ้าเคยถืกกลิ่นขี้หมูบ่แม่ มันเป็นกลิ่นจังซั่นติพี่ ว่าของก็บ่คักใจเลยเด้อ เบิ่งจั่งนั้นก็คือข้าวคั่วใหม่นี่ล่ะแม่ หึ ก็สิหลายกลิ่นแท้ จัก โอ้ย บัดสุดท้ายชัดเจนเลย กลิ่นหยังพี่ น้ำปลาทิพรส คันนางฮู้เมื่อพ้อเจ้าสิว่าซั่นใด อ่อนซ้อนหลายอยากเอาดังลงถุย ตั้งแต่แอวถึงแก้ม อดสะเนียมนางน้องมองนางคิดไปทั่ว สิมอบความเป็นผัวยามเจ้าหลับอยู่จังสี่แนวนี้ก็บ่ควร คันสิลวงนางน้องยามนางนอนมิดซีรี สิบ่ฮู้ว่าพี่ฝากของดีไว้ให้น้อง มีแฮงทองแต่ผู้เดียว เหลียวว่าเท่านั้นก็เลยปลุกมาลีจันทร์ขึ้นมาเกี่ยว จังสิสวงในพระทัย เล่นกำลังภายในมาซอยกันไผสิแพ้ มาถ้าแม่แม่ลามาลีจันทร์เตรียมท่า เกศชะตาต่อตาบแล้ว เกศชะตาต่อตาบแล้ว ขันไม้มาง เจ้าพาฟัน เออเด้อ เอ้ยน้อ โอ้ยน้อ โอ้ยลันนา ปลุกให้แน่ ทุกคนกำลังโศกันอยู่ครับ มาบานี้กา กันแท้บ้านเพิ่นจะได้มาคู่ใจกระดอกกระเดีย ใส่กันแท้ เอ๊ะ ทางหลังเฮาน่ะ ทางหน้าเฮาน่ะ กันแท้ มาเป็นตะเลียงว่าเป็นตัดหญ้าดีแต่ มันเป็นกันแท้ ไม่อย่างนั้นสิ คู่สาตัวนั้น คู่สา ที่รู้จักเนาะ ละเป็นจังใดพาขี่ม้าสิมาตายอยู่บ้านเพิ่นจังใดน้อ พ่อกับแม่อยู่บ้านสิพอรู้เรื่องบ่ดี เฒ่าทั้งเสียทั้งลมประคองกายเข้ามาอยู่ เคาะประตูเรียกมองน้อง มองได้แม่มาลี สาวผู้ดีหรือเจ้ามีผัวซ้อนมาเสยส้มดมกินให้ได้น้อ พ่อกับแม่อยู่บ้านสิพอรู้เรื่องบ่ดี เฒ่าจังเสีย ตื่นจังได๋เจ้านอนหลับ หอดใจบ่ปานลำข่อยบัดนี้ เอาฟันไม้ก็ได้ตัว เป็นจังได๋ล่ะพี่น้อง การสั่งให้ว่านาสวน จับสองมือเนี่ย พอรถอันนั้นมันสิพาล้มเด้อ กระบวนการทำนาว่าจังได๋เนาะ ปีนี้จะฟ้าวไปครับ แว่ซะก่อนครับ แว่ก่อนครับ จะฟ้าวครับ นี่แม่นฝนดีเนาะ หรือแล้ง ฝนตกแฮงแล้งหรือบ่ คือสิดีเนาะ พ่อขอมาเป็นลูกแรงนำเจ้า หาบข้าวเบาว่าแน่เด้อ ขอเป็นลูกเป็นเต้าดอกอ้ายพี่ ขอเป็นแฟนเว้าเป็นแป้น ขอเป็นเขยอีแม่เอ้ย อย่าสั่งข่าว เสียงเกี่ยวข้าวมาทางนี้ สมรักโทรมาแจ้งข่าว ชาวอีสานงานใต้ขนุนสู่ว่าสู่ปี ตกมาในตอนนี้สิลาลงโค้งรวย ลาทั้งแม่คนสวย เข้าไปในม่านกัง มาฟังบั้นดอกไม้มา นี่น้อง ขณะนี้กับเวลา 3 โมงเช้า 9 นาฬิกาเลย 3 โมงจะได้มันสิเที่ยงแล้ว สมมาละมูด สมโม สมโมด ผู้ข่าวว่าสิขอไปกราบทูลเสด็จพ่อซะก่อน เรื่องว่าสิพาท้าวการะเกดเดินทางตามหานางมณีจันทร์ไปสู่ขออยู่เวียงอยู่วัง แต่บ่รู้ว่าตอนนี้เสด็จพ่อไปอยู่ไส บ่รู้ว่าเสด็จพ่อไปหากินหมากไม้หมากไหลอยู่ไส อยู่ในป่าในโคก ท่านเนี่ยสิไปตามหาเสด็จพ่อจักหน่อยซะก่อน เสด็จพ่อ เสด็จพ่ออยู่ศาลาบ่ เสด็จพ่อ เสด็จพ่อ เสด็จพ่ออย่าฟ้าวไป เสด็จพ่อ ได้น้ำมันแล้วติ เสด็จพ่อ เอาแล้วดีดพิณอยู่ นึกว่าไปอยู่แห่งหนตำบลใด มาหาเล่นชู้เล่นสาวแถวนี้นี่เอง เสด็จพ่อ ถวายบังกะโลพะยะค่ะ มีเรื่องใดขัดข้องหมองใจให้เจ้าว่า มีเรื่องใดล่ะนะ เชิญเว้ากล่าวแถลง เสด็จแพ่ เสด็จพ่อ สองพระกรผู้ย่อน้อม พระหัตถ์จอเจียมว่าผู้ข้าขอยินน้อมธุลีตั้งคลื่นเสียง นำบทเรียนเข้ามาร้องเป็นทำนองบ้านขอนแก่น พวกแฟนๆ ที่ต่อเรื่องคงจำได้บ่ได้ลืม อีกอันหนึ่งกราบขอบคุณพวกพ่อลุงและแม่ป้า ย้ำอีกเทื่อเบิกกันลง ยังคงคมเป็นสยาม ตื่มกันเนาะกับเท้า พ่อแม่ติผมมา ผมก็บ่เสียใจ พ่อแม่ชมผมไปยังนอนเพ้อละเมอปวง ผู้ฟังเอ๋ย เจ้าคณะอภินันท์น้อยดาวเหนือ นี่บ่หอนคือคณะอื่น ย่อมละฟังทุกๆ ท่าน จดหมายน้อยให้ป่อนมา คันสนใจให้ไปหาแวะยามก็ยังได้ ว่าจังใดก็เสนา เป็นอย่างนี้นี่เองหรือเสด็จพ่อ ฉะนั้นแล้ว เฮาต้องเดินทางไปแล้วล่ะท้าวการะเกดเอ้ย บ่ไปหาเสด็จอาเฮาแน่ อย่าแม่นข่อยลืมลาว เสด็จพี่ นึกว่าหายไปไหน ที่แท้มานั่งอยู่นี่นี่เอง ตั้งแต่ไปหลอกตามาใหม่ รู้สึกว่าเสด็จพี่สิเงียบๆ แล้วเนาะ ลาวเหลี่ยมตาไว้ไปหลอกตา ไหนลาวใส่แว่นตาดำเนาะ มีแนวใดเว้าสู่พ่อสู่แม่เฮาฟังแหน่ เสด็จพี่ สำบายดีพี่น้องมวลมิตรชาวประชา ผู้ที่มาฟังชัดในวันนี้ ละฉันออกมานี่เป็นนางเอกตัวละแม่ ตั้งแต่ก่อนแต่กี้เป็นกะหรี่อยู่บ่เซา